మన శరీరంలో ఉండే అద్భుత శక్తులు ఎప్పటికప్పుడు శాస్త్రవేత్తల్ని కూడా షాక్కి గురి చేస్తున్నాయి. వాటి గురించి మామూలు వ్యక్తులకు కనీసం తెలియని కూడా తెలియదు. మీకు తెలుసా, మండే అంటే సోమవారం మానవ శరీరానికి చాలా ప్రమాదకరమైన రోజు అని. మన కడుపులో ఉండే హైడ్రోక్లోరిక్ యాసిడ్ బ్లేడ్ని సైతం కరిగించేస్తుంది. మీకు ఈ విషయాలని తెలియదు కదా? అయితే రండి తెలుసుకుందాం. సైన్స్లో అత్యంత ముఖ్యమైన కొన్ని మానవ శరీరానికి సంబంధించిన రహస్యాల్ని, నిజాల్ని ఈ వీడియోలో తెలుసుకునే ప్రయత్నం చేద్దాం. లెట్స్ స్టార్ట్ అవర్ టుడేస్ ఎపిసోడ్. నెంబర్ 1, హార్ట్. మన శరీరంలోని నరాలన్నింటినీ వరుసగా ఒక లైన్లో పెడితే ఎంత దూరం ఉంటాయో మీకు తెలుసా? 60,000 మైల్స్, 97,000 కిలోమీటర్స్ పొడవు ఉంటాయి. భూమి చుట్టుకొలత ఎంతో తెలుసా? కేవలం 40,075 కిలోమీటర్స్. అంటే వయసులో ఉన్న యువకుడిలోని నరాలతో భూమిని 3 సార్లు చుట్టేయచ్చన్నమాట. ఇక మనిషి శరీరంలో 1 కిలోమీటర్ వేగంతో రక్తాన్ని పంపు చేయడం అంటే ఎంత శక్తి ఉండాలి? నిజానికి 1000 లీటర్లు నీటిని ఒక్కసారి పంపు చేయాలి అంటే చాలా లావుగా ఉన్న పైపు అవసరం పడుతుంది. ఒక్కసారి ఊహించుకోండి, మన చిన్ని గుండె, అందులో ఇమిడి ఉన్న నరాలు 97,000 కిలోమీటర్స్ వరకు ఆ నరాల్లో 24 గంటలు రక్తాన్ని పంపిస్తూనే ఉంటుంది. జన్మించిన దగ్గర నుంచి మరణించే వరకు ఎక్కడా ఆగకుండా, విసుగు చెందకుండా, విరామం లేకుండా తన పని తాను చేస్తూ ఉంటుంది. ఎంత ఆశ్చర్యం కలిగించే విషయం కదా! మన గుండె రోజుకి కొన్ని లక్షల సార్లు కొట్టుకుంటుంది. రక్తాన్ని కూడా ఎంత వేగంగా నరాల్లోకి పంపిస్తుంది అంటే దాదాపు 50 అడుగులు పైకి ఉబికి వచ్చేటంత. స్వీడిష్ శాస్త్రవేత్తల పరిశోధనల ప్రకారం ఒక వ్యక్తికి హార్ట్ అటాక్ వచ్చే అవకాశం మండే అంటే సోమవారమే ఎక్కువ అని తేలింది. ఇక శనివారం చాలా తక్కువ అవకాశం ఉంటుందట. నెంబర్ 2, బ్రెయిన్. టెక్సస్ యూనివర్సిటీలోని శాస్త్రవేత్తలు మన బ్రెయిన్ పూర్తిగా 1 మెగాబైట్ ఎంత స్టోరేజ్ తీసుకుంటుందో అంత స్టోరేజ్ తీసుకోగలదని నిరూపించారు. మన బ్రెయిన్లోని ప్రతి కణం 4.7 బైట్స్ మెమరీని స్టోర్ చేసుకోగలదు. మన బ్రెయిన్లోని సైనస్ల సంఖ్య ఆకాశంలోని నక్షత్రాల కన్నా ఎక్కువ. హ్యూమన్ బ్రెయిన్ ఎంత జటిలమైందో తెలుసా? తనలో తాను పూర్తి విశ్వాన్ని ఇముడ్చుకోగలదు. 5 సంవత్సరాల వయసు వరకు మన బ్రెయిన్ 90% మాత్రమే పెరుగుతుంది. 18 సంవత్సరాలకు పూర్తిగా 100% పెరిగిపోతుంది. అంటే మన ఐక్యూ కూడా 18 సంవత్సరాల లోపే ఎక్కువగా ఉంటుంది. ఆ తర్వాత తక్కువైపోతుంది. ఉదాహరణకి ఒక వ్యక్తి 84 సంవత్సరాలు బతికాడు అనుకోండి. అతను కేవలం తన 4 సంవత్సరాల వయసులోపే 50% వరకు ఎక్కువగా నేర్చుకోగలుగుతాడు. ఆ తర్వాత జీవితం అంతా మిగిలిన 50% నేర్చుకుంటాడు. నెంబర్ 3, బోన్స్. మనిషి పుట్టినప్పుడు అతని శరీరంలో 270 ఎముకలుంటాయి. వయసు పెరిగే కొద్దీ ఎముకలు ఒకదానికొకటి కలిసిపోతూ ఉంటాయి. ఇక అప్పుడు 206 ఎముకలు మాత్రమే ఉంటాయి. మనిషి ఎముకల కాంక్రీట్ కన్నా చాలా దృఢంగా ఉంటాయి. మన శరీరంలో అత్యంత దృఢమైన బోన్ ఫెమర్ మన తొడల్లో ఉంటుంది. అది పొడవైన బోన్ మాత్రమే కాదు, ఒక స్టీల్ పైప్ కన్నా కూడా ఎక్కువ గట్టిగా ఉంటుంది. మన స్కల్ దాదాపు 29 వేర్వేరు ఎముకలు కలిసి ఉండటం వల్ల ఏర్పడుతుంది. నెంబర్ 4, లవ్, ప్రేమ. మనం మనల్ని ప్రేమించే వాళ్ళని చూడగానే కళ్ళల్లో ఒకలాంటి కాంతి వస్తుంది కదా? ప్రేమించే వాళ్ళనే కాదండి, మనం ద్వేషించే వాళ్ళని చూసినా కూడా కళ్ళల్లో తెలిసిపోతుంది. మన మెదడులో జరిగే ఒక రసాయన చర్య ద్వారా ప్రేమ పుడుతుంది. డోపమైన్, సెరోటోనిన్ అనే 2 రసాయనాలు ఇందుకు కారణం. ప్రేమలో ఉన్న వ్యక్తికి 2 రసాయనాలు ఎక్కువగా ఉంటాయి. నెంబర్ 5, సెల్, కణం. మన శరీరంలో అతిపెద్దదైన కణం ఏదో తెలుసా? మహిళలోని అండాశయం. ఇక మగవాడిలోని శుక్రకణం చిన్నది. మన శరీరంలో ప్రతిరోజు కొన్ని కోట్ల ఎర్ర రక్త కణాలు పుడుతూ ఉంటాయి, చనిపోతూ ఉంటాయి. ప్రతిరోజు కొన్ని కణాలు మన శరీరంలో విభజించబడుతూ ఉంటాయి. అలా కొత్తగా పుట్టుకొచ్చే కణాలతో ప్రతి 5 సంవత్సరాలకి మానవ శరీరంలో కొత్త కణాలు ఏర్పడతాయి. వయసులో ఉన్న ఒక మానవ శరీరం దాదాపు 7 ఓక్టోవియన్ కణాలతో నింపబడి ఉంటుంది. అంటే ఒకటి పక్కన 17 సున్నాలు పెడితే ఎంతనో అన్ని కణాలన్నమాట. నెంబర్ 6, గ్రోత్. జన్మించిన తర్వాత ప్రతి వ్యక్తిలో ప్రతి అవయవంలో పెరుగుదల ఉంటుంది. కానీ ఒకే ఒక్క శరీర భాగం మాత్రం పుట్టిన దగ్గర నుంచి చచ్చిపోయే వరకు అలాగే అంతే పరిమాణంలో ఉంటుంది. అదే కంటిలోని నల్లగుడ్డు. ఎందుకంటే అందులో రక్త ప్రసరణ ఉండదు. నిజానికి మనిషి శరీరం కొంత వయసు వరకు మాత్రమే పెరుగుతుంది. అయితే మీకు తెలుసా, ముక్కు, చెవి మాత్రం మనం చనిపోయేంత వరకు పెరుగుతూనే ఉంటాయట. అయితే చాలా నిదానంగా పెరుగుతాయి. మన శరీరం సగం బరువు పెరగడానికి 11 కిలోమీటర్ల పొడవైన రక్త కణాలు అవసరం ఉంటుంది. అందుకే గుండెకు రక్త ప్రసరణ అధికంగా చేయాల్సి ఉంటుంది. ఒకవేళ మనం సగం బరువు తగ్గించుకున్నాం అనుకోండి, అప్పుడు ఈ రక్త కణాల్లో తక్కువగా రక్త ప్రసరణ కావాల్సి ఉంటుంది. అప్పుడు గుండెకు కూడా చాలా తక్కువ పని ఉంటుందన్నమాట.
మనిషి తిండి లేకుండా కనీసం ఒక 9-10 రోజులు ఉండగలడు. కానీ నీరు లేకపోతే 2 రోజుల కంటే ఎక్కువ కాలం ఉండలేడు. మన శరీరంలోని ప్రతి నరం 120 మైళ్ళ వేగంతో రక్తాన్ని ప్రసరణ చేస్తూనే ఉంటుంది. ఐక్యూ ఎక్కువగా ఉన్నవాళ్లు రాత్రిపూట ఎక్కువ కలలు కంటారు. ఇంకా మన జీవితం మొత్తం దాదాపు 70-80 రకాల వివిధ జాతుల కీటకాల్ని తెలుసో తెలియకో ఆహారంగా తీసుకుంటామట. నెంబర్ 7, మోర్ దెన్ 5 సెన్సెస్. మన శరీరానికి పంచేంద్రియాలు ఉంటాయన్న సంగతి మనందరికీ తెలుసు. స్పర్శ, వాసన, వినికిడి, చూపు, రుచికి సంబంధించిన పంచేంద్రియాలు ఉంటాయి. కొంతమంది 5 కాక 6వది కూడా ఉందని భావిస్తారు. అయితే ఇటీవల శాస్త్రజ్ఞులు 5 కాదు 9 ఇంద్రియాలు ఉంటాయి అని ఒక పరిశోధనలో తెలియజేశారు. పంచేంద్రియాలకు అదనంగా సెన్స్ ఆఫ్ టైం అంటే సమయాన్ని గుర్తించడం, థర్మోసెప్షన్ అంటే వేడిని చల్లదనాన్ని గుర్తించడం, ఈక్విలిబ్రియోసెప్షన్ అంటే సమతౌల్యత గురించి, ఇంకా ప్రాప్రియోసెప్షన్ అంటే తప్పు చేసినప్పుడు దిద్దుకునే తెలివి. అంటే ఇప్పుడు మానవ శరీరానికి 9 ఇంద్రియాలు ఉన్నాయని అర్థం. నెంబర్ 8, స్పైనల్ కార్డ్. మానవ శరీరంలో వెన్నెముక చాలా ప్రధానమైంది. శరీరం సరిగ్గా నిలబడటానికి, కూర్చోటానికి వెన్నెముక అవసరం ఎంతో ఉంటుంది. మన ఆలోచనలను మెదడుకు చేరవేసే వ్యవస్థ కూడా వెన్నెముకలోనే ఉంటుంది. ఒక్కోసారి కొన్ని సందేశాల్ని మెదడు దాకా అందించకుండా వెన్నెముక తనకు తానే నిర్ణయాలు తీసుకుంటుంది. ఉదాహరణకి కాలికి ఏదైనా ముళ్ళు తగిలినప్పుడు వెంటనే కాలు వెనక్కి తీసేసుకుంటాం. అలాగే బైక్ నడిపేటప్పుడు ఎవరైనా మధ్యలో వస్తే గబుక్కున బ్రేక్ వేస్తాం. ఇలాంటి నిర్ణయాలన్నీ వెన్నెముక స్వయంగా తీసుకుంటుంది. మెదడు దాకా ఆ సందేశాన్ని చేర్చదు. నెంబర్ 9, స్కిన్. మన చర్మం మీద ఒక అడుగు లోతున దాదాపు 10 కోట్ల బ్యాక్టీరియా ఉంటుంది. అంటే శరీరం అంతా ఎంత బ్యాక్టీరియా ఉంటుందో ఊహించగలరా? అయితే ఇది విని భయపడిన అవసరం లేదు. ఎందుకంటే చాలా వరకు ఈ బ్యాక్టీరియా సురక్షితమైంది. ప్రతి వ్యక్తికి తన వేలి ముద్రలు ఎలా అయితే భిన్నంగా ఉంటాయో శరీరం మీద ముద్రలు కూడా అంతే భిన్నంగా ఉంటాయి. నెంబర్ 10, కళ్ళు. మన కళ్ళు ప్రకృతిలో దాదాపు 10 కోట్ల వివిధ రంగుల్ని గుర్తించగలవు. టెక్నాలజీ పెరిగిన తర్వాత మన ఫోన్లలో దాదాపు 24-36 మెగాపిక్సెల్ ఉన్న కెమెరాస్ కొంటూ ఉన్నాం. కానీ మన కళ్ళు 576 మెగాపిక్సెల్ అని మీకు తెలుసా? కొంతమందికి 1 లేదా 2 కనుగుడ్లు ఉంటాయి. ఇది ఒక కంటి సమస్య, పాలికోరియా అంటారు. ఒక పరిశోధన ప్రకారం ఒక మహిళకి 5 కనుగుడ్లు కూడా కనుగొన్నారు. నెంబర్ 11, ముక్కు. మానవుని ముక్కు దాదాపు 25,000 వాసనల్ని పసిగడుతుంది. అంతేకాదు మన ముక్కు ఒక ఫిల్టర్ లాగా కూడా పనిచేస్తుంది. అంటే బయటి గాలిలోని అపరిశుభ్ర ధూళి కణాల్ని లోపలికి తీసుకోలేదు. కేవలం స్వచ్ఛమైన గాలిని మాత్రమే తీసుకోగలదు. అంతేకాదు చల్లగా ఉన్నప్పుడు బయట గాలిని వేడిగా లోపలికి తీసుకుంటుంది. వేడిగా ఉన్నప్పుడు చల్లని గాలిని లోపలికి తీసుకుని ఆక్సిజన్ లెవెల్ని బ్యాలెన్స్ చేస్తుంది. మానవ నిర్మితమైన ఏ పరికరం అలాంటి పనులు చేస్తుంది చెప్పండి? నెంబర్ 12, స్నీజ్. మనం తుమ్మినప్పుడు 1 సెకండ్ పాటు గుండె తప్ప మిగిలిన అవయవాలన్నీ పనిచేయటం ఆపేస్తాయి. ఆ సమయంలో కళ్ళు కూడా మూసుకుంటాయి. ముక్కులో నుండి 120 కిలోమీటర్ల వేగంతో గాలి బయటకు వస్తుంది. నెంబర్ 13, హెయిర్. సాధారణంగా ప్రతిరోజు మన జుట్టు 0.3 నుంచి 0.7 మిల్లీమీటర్ల వరకు పెరుగుతుంది. స్కాల్ప్ మీద దాదాపు 1,00,000 వెంట్రుకలు ఉంటాయి. ప్రతిరోజు వందల సంఖ్యలో వెంట్రుకలు రాలిపోతూ ఉంటాయి. రాలిపోయిన వెంట్రుకలు మళ్లీ పెరుగుతూ ఉంటాయి. మీకు ఒక నిజం తెలుసా? తల మీద వెంట్రుకల కన్నా గడ్డం చాలా ఫాస్ట్గా పెరుగుతుంది. ఒక యువకుడు తన జీవితం మొత్తం గడ్డం గీసుకోకపోతే దాదాపు 30 అడుగుల వరకు పెరుగుతుందట. నెంబర్ 14, బ్లడ్. ఆరోగ్యవంతుడైన వ్యక్తి శరీరంలో 5.5 లీటర్ల రక్తం ఉంటుంది. 4,000 కిలోమీటర్ల వేగంతో రక్తం మన శరీరంలోని నరాల్లో ప్రయాణిస్తూ ఉంటుంది. రోజుకి దాదాపు 9,500 కిలోమీటర్ల దూరం నరాల్లో ప్రవహిస్తూ ఉంటుంది. మనుషుల్లో 4 రకాల బ్లడ్ గ్రూప్స్ ఉంటాయి: O, A, B, AB. అయితే ఆవుల్లో 8 రకాలు, కుక్కల్లో 13 రకాలు, పిల్లుల్లో 11 రకాల బ్లడ్ గ్రూప్స్ ఉంటాయి. మనుషుల్లో పాజిటివ్, నెగటివ్ 2 రకాలు ఉంటాయి. బాంబే బ్లడ్ గ్రూప్ అని కూడా కొంతమంది చెప్తూ ఉంటారు. దాని శాస్త్రీయ నామం HH బ్లడ్ గ్రూప్. ఈ బ్లడ్ గ్రూప్ ముందుగా బొంబాయిలో ఉన్న వ్యక్తి కనుగొన్నారు. అందుకే అప్పటి నుంచి బాంబే బ్లడ్ గ్రూప్ అని పిలుస్తూ ఉన్నారు. అంతేకాదు ఈ బ్లడ్ గ్రూప్ ఉన్న వాళ్ళు కోట్లల్లో ఒకళ్ళు మాత్రమే ఉంటారు. చాలా తక్కువగా దొరికే బ్లడ్ గ్రూప్ ఇది. అందుకే ఆ బ్లడ్ గ్రూప్ ఉన్న వాళ్ళు అదే బ్లడ్ గ్రూప్తో ఉన్న వాళ్లతో ఎక్కువగా సంబంధం పెట్టుకుంటారు. ఎందుకంటే ఎప్పుడైనా అవసరమైతే వాళ్ళు మాత్రమే వీళ్ళకి రక్తాన్ని ఇవ్వగలరు. ప్రపంచంలో రక్త మార్పిడి మొట్టమొదటిసారిగా 1667లో కుక్కల మధ్య జరిగింది. 1937లో మొట్టమొదటి బ్లడ్ బ్యాంక్ని ఏర్పాటు చేశారు. బ్రెజిల్లోని ఒక ఆదివాసీ జాతి బోరారో. దీని గురించి ఒక ఆసక్తికరమైన విషయం ఉంది. అక్కడ ఉన్న వాళ్ళందరికీ ఒకటే బ్లడ్ గ్రూప్ ఉంటుందట. అది కూడా O పాజిటివ్.
జేమ్స్ హారిసన్ అనే వ్యక్తి గడచిన 60 సంవత్సరాల్లో దాదాపు 1000 సార్లు రక్తదానం చేశాడు. 20,000 మంది ప్రాణాల్ని కాపాడాడు. అద్భుతం కదా. మానవుని రక్తంలో 3 భాగాలుంటాయి: ఎర్ర రక్త కణాలు, తెల్ల రక్త కణాలు, ప్లేట్లెట్లు. భారతదేశంలో ఎక్కువగా ఓ బ్లడ్ గ్రూప్ ఉన్నవాళ్ళు ఉంటారు, దాదాపు 35%. కేవలం 7.5% మాత్రమే ఏబీ గ్రూప్ వాళ్ళు ఉన్నారు. నెంబర్ 15, హికప్స్. మీరెప్పుడైనా ఒక మనిషి 68 సంవత్సరాలు